ยังเท่าใดล่ะ พวกสิบวช ยังห้าหรือหกวะ มันตะจุก ห้าบ่ ฮอดมื้ออีหลีมันสิยังพอสามบ่ล่ะ ตะกี้ว่าเจ็ด ไปละสอง ไปละสอง ยังห้าเนาะบัดนี้ มันสิเพิ่มหรือมันสิลดเด้อ โอ้ มันบ่ได้แม่นของง่ายเด้ การบวชเป็นของที่ทำได้ยากเด้ ยากที่สุด คืออันดึงเขาลงฆ่าสัตว์นี่แหละ ของมันบ่แม่นของเฮ็ดได้ง่าย แต่บวชนี่ก็ได้ คือโดยประเพณีความเชื่อว่าการบวชเป็นการทดแทนบุญคุณพ่อแม่บ่ ก็เป็น นั่นสิบ่เป็นทั้งเบิดก็เป็น บ่ได้เรียกว่าทั้งเบิดดอก แต่ว่าก็มีส่วนดึงพ่อแม่ให้เข้าวัดได้ฟังธรรมก็มี บางคนบวชเข้ามาแล้ว พ่อแม่ก็เข้าวัดมานำ มาจังหันจังเพลนี่แหละ จังอายชาวบ้านชาวเมือง เดี๋ยวเขาสิว่าเอาลูกมาบวชแล้วกัน บ่มาดูแลก็มา บางหม่องก็ บางคนเด้ เอาบางคน บางคนลูกบวชเข้ามาแล้ว ปีหนึ่ง บ่เฮ็ดหยัง บ่รู้จักหยัง แต่ว่าแม่นั่น รู้ธรรม เห็นธรรม ฟังธรรมก็มีเด้ เป็นจั่งซั้นก็มีเด้อ บ่ได้ตั้งใจว่าสิเข้าดอก แต่ว่ามันนั่ง แต่เข้ามาแล้วได้ฟังคุณฟังพี่ เข้าไปว่า มันแม่นความเพิ่นได้ปฏิบัติธรรมไปเลยก็มี ลูกสึกไปแล้วแม่ก็เข้าวัดไปเลยก็มี ก็มีส่วนทั้งนั้นแหละ ถ้าสิให้ชดใช้ทั้งเบิดเลยก็คือ ผู้ที่ชักจูงชักชวนเอาพ่อแม่เข้าในวัดได้ แล้วพ่อกับแม่นั่นถึงพระรัตนตรัย เนี่ย ถึงพระรัตนตรัยพร้อม ได้สรณะแล้ว บ่มีความเชื่ออย่างอื่นเลยนอกจากพุทธธรรมสงฆ์อย่างเดียว เนี่ย มันก็ไปทางตรงแล้ว ห่างจากอบายภูมิแล้วเด้ ส่ำนั้น รู้จักบ่ล่ะ บ่ต้องบรรลุหยังก็ได้เด้อ คือคำเทวดาที่พวกเฮาสวดอยู่นั่นน่ะ เย เกจิ พุทธัง สรณัง คตาเส น่ะ นะ เต คมิสสันติ อปายภูมิง ปหายะ มานุสสัง เตหัง เทวกายัง ปริปุเรสสันตตีติ นี่ บุคคลผู้ใดถือเอาแล้ว ถึงแล้ว ซึ่งพระรัตนตรัยว่าเป็นที่พึ่งประเสริฐอันสูงสุด ที่พึ่งอื่นไม่มีนอกจากพระพุทธ พระธรรม พระสงฆ์ เป็นผู้ห่างไกลแล้ว ตัดขาดแล้วจากอบายภูมิ มีมนุษย์และเทวดาเป็นทางไปเท่านั้น เท่านั้นอีกต่างหากเด้ นี่คือเป็นเบื้องต้น นี่คือเป็นเบื้องต้น ถ้าถึงแล้วนะ ถ้าถึงพระรัตนตรัยแล้ว มันเป็นไปได้อยู่บ่ที่บ่ฟังธรรม มันเป็นไปได้อยู่บ่ที่สิบ่ใคร่ครวญและพิจารณาหาความจริง แม่นบ่ล่ะ เดี๋ยวบรรลุโสดา สกิทาคา อรหันต์ไปได้อยู่ตั๊ว ซั่นแหล้ว คนสิถึงพระรัตนตรัยได้ก็ต้องมีการได้ยินได้ฟัง การเปรียบการเทียบตั๊ว จั่งซั้น นี่เฮาเว้าแค่ว่าแม่นบ่บรรลุหยังซื่อๆ เด้ นี่เว้าโดยพื้นฐาน เว้าโดยเบื้องต้นซื่อๆ บ่ทันได้เว้าท่ามกลางและที่สุดซื่อๆ นั่นแหละ หลายอย่างอยู่ดอก ที่ว่าชดเชยหรือบ่ชดเชย ก็ยกตัวอย่าง คือเรื่องราวของพระสารีบุตรจั่งซี้ สมัยกาลชาติหนึ่ง คือสมัยของพระพุทธเจ้า พระพุทธเจ้ากัสสปะ เป็นปลายสมัยแล้วล่ะ เป็นปลายสมัย เพิ่นก็เกิดในเมืองพาราณสี ตัดสิน เมืองพาราณสีนี่ดังกว่าหมู่ มีทุกยุค ทุกพระพุทธเจ้าอีกเด้ เมืองพาราณสีนี่ บ่มีหม่องลงก็โยนให้ลงพาราณสี คิดหยังบ่ออกก็พาราณสี นั่นแหละ เพิ่นก็เกิดในตระกูลเศรษฐี พ่อนี่เป็นคนมักให้ทาน ให้ทานกับยาจกอุณาโภค ขอทานสมณะชีพราหมณ์ทั้งหลาย ให้ทานจั่งซั้นมาตลอดตลอด แต่ว่าแม่เพิ่นโดยสันดานแล้วนี่ บ่แม่นคนดี เป็นคนขี้ตระหนี่ถี่เหนียวโดยสันดาน เวลาผัวให้ทานก็เฮ็ดไปนำซื่อๆ เด้ แต่ว่าใจมันบ่ให้ เฮ็ดไปซื่อๆ นั่นแหละ ยังมีความ ขี้ตระหนี่ถี่เหนียว แล้วก็สาปแช่งเขาไว้ในใจนำ นี่แหละ มื้อหนึ่งมีการค้าไปต่างบ้านต่างเมือง อาจจะไปหลายมื้อนะ ผู้ผัวก็สั่งเมียไว้ก็ เฒ่าเอ้ย ถ้าข้อยบ่อยู่ เจ้าอย่าลืมเด้อ สมณะชีพราหมณ์ เวลาหมู่สมณะมา นี่คือข้อยเน้นหนักที่สุด คือหมู่พระสงฆ์องค์เจ้ามาเด้อ สมณะชีพราหมณ์ทั้งหลาย ยาจกบริโภค คนขอทาน ให้เจ้ารักษาการให้ทานไว้ อย่าให้ขาดเด้อ มันก็รับปากอย่างดีแหละ ที่จริงมันบ่ดอก บ่ล่ะ ไปค้าขายต่างบ้านไปต่างเมือง อาจจะไปไกลหลายมื้อ เป็นเดือนก็บ่รู้ละ จั่งซั้นแหล้ว พอแต่ผัวไปบิดบ้านบิดเมืองเท่านั้นแหล้ว หมู่พระสงฆ์องค์เจ้าเขามาบิณฑบาต ขวางตาใส่ กึ้งตาใส่ มึงไปหากินขี้มูกน้ำลาย ไปหากินสมองหมาพุ้น นี่ คำเว้าเห็นบ่นี่ พวกบ่มีประโยชน์ พวกบ่ฮู้จักทำมาหากินเอาเอง บ่มีปัญญา ไปหากินขี้มูก ไปหากินขี้ กินขี้มูกน้ำลาย หากินสมองหมาพุ้น พวกบ่มีสมอง นี่ เขาไปจั่งซี้เด้ พระสงฆ์องค์เจ้าเขา เพิ่นก็เคยมาหลับกับผู้อันเศรษฐีผู้ชายนั่นเป็นผู้นิมนต์ไว้แม่นบ่ล่ะ เพราะนิมนต์พระคุณเจ้ามีเท่าใดก็ซ่าง มารับบาตรบ้านผู้ข้าตลอดเด้อ นั่น ตลอดเทิงสามเณรและชีพราหมณ์ทั้งหลาย นี่ สั่งไว้ เขาก็มาตามปกติเขาเจ้า มาก็ถืกด่าซะที นางเศรษฐีอันนี้ บัดนี้ยาจกบริโภคขอทานทั้งหลายมา สาปแช่งไปต่างๆ นานาสารพัดเด้ นั่นแหละ พอตั้งแต่อัน ผัวเพิ่นโค้งขึ้นมาตั้งแต่มันตายแล้ว เห็นบ่ ตาย โอ้ย พุ้นไปตกนรกอยู่พุ้น ซื่อว่าสิขึ้นมาเป็นเปรตได้ จนมาถึงอัตภาพนี้ได้จึงเป็นเปรต ตอนนั้นไปตกนรกเด้อ ในธรรมบทจริงๆ เขียนไว้ว่ามาเป็นเปรต มีร่างกาย มีเฉพาะหนังติดกระดูก ผอมโซ กินขี้มั่ง กินขี้มูกน้ำลายมั่ง กินเยี่ยวมั่ง กินสมองหมามั่ง แล้วก็ของเองบ่เป็นคน เป็นคนบ่มีสมองพร้อม สิไปกล่าวใส่ร้ายพระสงฆ์องค์เจ้าเพิ่น จั่งซั้นแหละ ทุกอย่างคืนหาเจ้าของเบิด ในธรรมบทนี่เขียนไว้เท่านี้นะ แต่ว่าเฮาสืบค้นลงไปนั่นน่ะ ตกนรกก่อน เพราะว่าด่าพวกหมู่สมณะชีพราหมณ์ทั้งหลายนะ จั่งซั้นแหล้ว ไปคิดเบิ่งแหน่ ไปหยังมันเป็นพุทธันดรเนาะ นานหรือว่านานแล้ว ตกนรกก่อน หลังจากพี้ละ จนว่ามาตกชาตินี้ ก็สิไล่ชาติแล้ว ย้อนหลังจากชาตินี้คืนหลังไป จากไอ้แม่ใหญ่สารีพราหมณีนี่ เป็นแม่พระสารีบุตรอุปติสสะ ไล่ย้อนหลังไป หนึ่ง สอง สาม สี่ ห้า ในอัตภาพที่ห้า แสดงว่าพระสารีบุตรนี่ หลังจากชาตินั้นมาเกิด หนึ่ง สอง สาม สี่ เกิดมาสี่ชาติแล้ว พระชาติที่ห้าแสดงว่ามาเกิดเป็นลูกนางสาลีอันนี้ นี่ไล่ย้อนหลังไป เป็นเฮาก็ระลึกเอาเองก็ได้ตั๊ว ภาษาจั่งซั้นซื่อๆ นะ ไล่เบิ่งดอก เอาตกนรกก่อนเด้นี่ ตกนรก จนว่าพระสารีบุตรได้หลายพรรษาเติบ เป็นพรรษาที่เก้าแล้วเด้ นางนี่จั่งสามารถผุดขึ้นมาในเปรตชนิดนี้ได้ มื้อหนึ่งเพิ่นไปนั่งสมาธิของเพิ่นเอง อยู่ ณ ที่สมควรอันหนึ่งในที่มืด เปรตนางนี่ จากนรกแล้วมาเป็นเปรตนี่ มาปรากฏกาย มาหาลูก จักบ่ ก็เลยถามว่า ลูกเอ้ย ซอยแม่แหน่ ตอนนี้แม่อดอยากทุกข์ยากลำบากหลาย ก็มาปรากฏตัว กลิ่นเน่ากลิ่นเหม็น ร่างกายมีแต่เส้นเอ็นน่าสะพรึงกลัว แต่ว่าคือว่านั่นล่ะ เพิ่นก็บ่กลัวแล้ว เพิ่นอรหันต์แล้ว เพิ่นก็พิจารณาไปเรื่อยๆ เอาสิมาว่าแม่จั่งใด แม่ของเฮาก็แค่นางสาลีพราหมณีอันนี้ บ่แม่น ลูกเอ้ย ในสมัยนั้น ในอัตภาพที่ห้า แม่นี่เป็นแม่ของลูก ก็เลยเว้าเรื่องราวให้ฟังแบบนี้เนี่ย เว้าเรื่องราวให้ฟังว่าเป็นเศรษฐีจั่งซั้นจั่งซี้นะ แต่ว่าลูกน่ะเป็นคนมักทานมานำ คือพ่อได้นิสัยพ่อมาอยู่ จั่งซั้นแหละ พ่อนี่ก็สิคิดแล้วก็สิเป็นพระพุทธเจ้า จักกะล่ะ เป็นพระพุทธเจ้า นั่น ประชุมชาดกเขาเอิ้นสรุป แต่บ่ทันสรุปอันนี้ นั่นแหละ จั่งหาวิธีพิจารณาแล้ว ก็เลยไล่เบิ่งบัดนี้ เพิ่นก็ให้ลูกจงระลึกนึกถึงแม่มั่ง เพิ่นก็เลยเข้าสู่ฌานของเพิ่นเอง เข้าสู่ฌาน อิทธิบาทฌาน ภาวนาเป็นบาทเป็นฐาน ระลึกเบิ่ง โอ้ แม่นแน่ ก็จั่งซั้นแหละ ก็เลยไปหา ก็ซั่นใน นี่มันมาตรงกันกับ 15 ค่ำเดือน 7 นั่นแหละ อันนี้ก็บอกเรื่องอุลัมพนสูตร แต่ว่านี่เป็นสารีปุตตสูตรหยังนั่นแหละ ในคาบเกี่ยวกับอุลัมพนสูตรนั่นแหละ คาบเกี่ยว เป็นเรื่องที่เกี่ยวเนื่องกันกับวัน 15 ค่ำเดือน 7 นั่นเอง เพิ่นก็เลยไปหาปวารณาของเพิ่นไว้ ปวารณาของเพิ่นไว้ก็มีหลายอยู่แล้วเนาะ ของพระผู้ใหญ่รุ่นนั้นแล้วไง พระเจ้าพิมพิสารก็เป็นผู้ปวารณาไว้ แล้วก็เศรษฐีต่างๆ หรือแทบจะทุกคนพุ้นล่ะ แล้วได้มาสร้างกุฏิไว้สี่หลัง สร้างกุฏิไว้สี่หลัง ไว้ถ้าอุทิศให้แม่มื้อนั้น ในมื้อนั้น เพราะว่าเพิ่นบ่ได้อยู่ในเปรตชนิดสุดท้าย พอสิเทศน์ธรรมดาได้ จะต้องมีมื้อพิเศษ เข้าใจบ่นี่ บ่ทันได้แม่นเปรตชนิดสุดท้าย บ่ทันได้เป็นปรัชชตูชีวีเปรต กินอาหารอุทิศบ่ได้พวกนี้ มีประเภทเดียวเท่านั้นที่กินอาหารอุทิศ หมายถึงคนทำบุญแล้วขอบุญนี้จงถึงแด่มารดาบิดาของข้าพเจ้าจั่งซี้นะ พวกเปรตปรัชชตูนี่รับได้ แต่ว่าชนิดอื่นๆ รับบ่ได้ จักบ่ล่ะ ก็เลยต้องรอมื้อนั้น นี่คือแม่ผู้นี้อยู่ในอัตภาพที่ห้า เข้าใจบ่ บัดนี้แม่อีกผู้หนึ่งอยู่ในอัตภาพที่เจ็ด ที่เป็นแม่พระสารีบุตร ที่ว่าพระ 30 องค์นั่นน่ะ ข้ามแม่น้ำมา เลยเห็นเปรตนางหนึ่ง สูงใหญ่ 80 ศอก พวกนั้น กรัญชิกาเปรตอิหยังนี่แหละ ประมาณนี้ หิว ก็ด้วยบุพกรรมต่างกัน คือว่าพวกบ่มีสมอง พวกกินลมหยังหนาไปด่าเขา นี่คือบุพกรรมของแม่เพิ่นอีกในอัตภาพที่เจ็ด จะบันไล่ย้อนหลังจากนางนี้ไปก่อน นี่ ไล่ย้อนหลัง ห่างช้าห่างเร็วเนี่ยก็นับบอกบ่ได้ เพราะว่าพระสารีบุตรเพิ่นก็บ่ค่อยเกิดปานใด อยู่สวรรค์หลายกว่า สิไปนับนั่นนี่เนี่ยบ่ทันได้ได้ เพิ่นบ่ค่อยเกิด อย่างเขาเจ้าบำเพ็ญเป็นฤาษีชีไพรมาตลอด เกิดพรหมโลกมากที่สุด กับพวกนั้น ส่วนพระโมคคัลลาเกิดในระหว่างนรกกับพรหมโลกมาก พระโมคคัลลาเป็นในนรกหลายกว่าหมู่ พุ้นละ ในอัตภาพที่พระอโนมทัสสีมันฆ่าพ่อฆ่าแม่เพิ่น ทั้งฆ่าบ่ได้ตายดอก แต่ว่าจิตฆ่า ไล่ย้อนหลังเบิ่งอัน นั่นแหละ จั่งว่า นี่ก็มันเลยคาบเกี่ยวกันกับวัน 15 ค่ำเดือน 7 นะ อันนี้ก็บ่อาจสามารถรับส่วนบุญในการอุทิศได้เด้ พวกนี้นะ นี่แหละเป็น นี่มันมีในพระไตรปิฎก ก็เลยเว้าเอา แต่ว่าเฮาเลยพระไตรปิฎกจักหน่อย เพราะเฮาอยากลื่นพระไตรปิฎกอยู่ เฮาบ่เชื่ออิหยังง่ายๆ เด้ แต่เฮาบ่พิสูจน์เอา เบิ่งแล้ว อ๋อ ก็คาบเกี่ยวกัน นั่นแหละ นี่ในอีกแม่ผู้หนึ่งในอัตภาพที่เจ็ด อีกผู้หนึ่งในอัตภาพที่ห้า นี่สิเว้าที่มาดอก เหมือนกันล่ะ บัดนี้ หยุดยั้งเรื่องของเปรตญาติ หรือสัตว์นรกที่เป็นญาติ ที่เป็นแม่ของพระสารีบุตรก่อนนี่ ในอัตภาพที่หนึ่ง สอง สาม สี่ ห้า หก เจ็ด นะ หนึ่งก็คือนางสารีบุตร นางสาลีนี่บ่แม่นสารีบุตร นางสาลีพราหมณี แม่เพิ่นในอัตภาพปัจจุบัน บัดนี้มาไล่เบิ่งแม่ของอันพระโมคคัลลาบัดนี้ เพิ่นนานได้เกิด เพราะว่าเพิ่นตกนรกโดน นานได้เกิด พู้นไล่ไปในอัตภาพที่เจ็ดก็เหมือนกัน แต่สมัยพระพุทธเจ้าโกณฑัญญะ พุ้น ก็อันนั่นแหละ อันแม่เพิ่นนั่น บังนะโมหูขี้หูดากผู้นี้นะ มึงสิมาหาแต่นะโมเนาะ หยังอยู่นี่ มึงสิได้สแต็กบ่ พวกหัวโล้นน่ะ มันสิมีการงาน มันสิมีเวียกหยัง ให้มันไปหากินขี้พุ้น นั่นน่ะ เข้าใจบ่ล่ะ นี่คือคำด่า คำด่าแม่พระโมคคัลลาในสมัยพุ้นละ ปู๊นไกลๆ พุ้นเด้อ พระโกณฑัญญะพุ้น บ่แม่นพระอัญญาโกณฑัญญะเด้ พระโกณฑัญญะสัมมาสัมพุทธเจ้าเด้นี่ ไล่ไป แล้วมาตกในชาตินี้ จากตกนรกแล้วเด้ แม่นั่นก็ดี จั่งขึ้นมาเป็นอันภูตนรก ยังนรกอีกอยู่เด้นี่ แต่ว่านรกอ่อนๆ กินขี้ จักบ่นี่ นรกกินขี้อันนี้ เพิ่นตรวจสอบว่าอายุเพิ่นสิเบิด เพิ่นฮู้อยู่ ก็เลยเบิ่งแม่ผู้หนึ่งก็อยู่ในภูตนรก เปรียบอยู่ดังตัวหนอน มีความเจ็บแสบร้อนอยู่ในเนื้อหนังมังสาอันนี้ กินขี้เข้าไป ดูดขี้เข้าไป ลูกไปเห็นก็อยากซอยแม่นั่นแหละ เอาขึ้นมาแล้วมันก็บ่หวิด ก็ลงไปแช่อยู่ในหลุมมูดหลุมคูดนั่นคือเก่า เรียกว่าภูตนรก ซั่น แม่อีกอัตภาพหนึ่งบัดนี้ นี่ไล่อีกอัตภาพหนึ่งอยู่ในโลลุวนรก นรกเย็น เย็นจนแตก จักบ่นี่ เย็นจนแตก อัตภาพที่หก ไล่มาในสมัยพุทธเจ้าองค์ใดองค์หนึ่งพุ้นล่ะ จื่อซื่อบ่ได้ละ หลายแล้ว นี่โลลุวนรก ไปทำความสว่างให้เกิดขึ้น อยู่ในอันโลลุวนรก มันมืดเด้ มืดแบบบ่เห็นหยังเลยนะ เฮาหลับตานี่ เฮายังมีความสว่างนอกตาได้ แต่ว่าตัวนั้นมืดแบบบ่เห็นหยังเลยเด้ มืดตึ๊บ จักสิตึ๊บส่ำใดล่ะ เอาตาสินไปตกลงเบิ่งซะก่อน แล้วมาเว้าหมู่ฟัง ตึ๊บเลยล่ะอันนี้ นั่นแหละ เพิ่นจั่งไปใส่เตโชกสิณ แสงสว่างจ้า เพิ่นเห็นแม่ เกาะเต็มฝาผนังอยู่นั่น จักไผเป็นไผเหมือนกัน นั่นแหละ แต่ว่าเพิ่นหาเบิ่งผู้เพิ่นใกล้ หมายถึงว่าชาติที่มีความผูกพันกันใกล้ 7 6 5 4 3 2 1 ก็ว่าไป ไล่มาเรื่อยๆ แม่ในอีกอัตภาพชาติหนึ่งก็ตกนรกด้วยซ้ำ ที่ดับไฟนรกน่ะ ที่เพิ่นไปใส่อันกสิณน้ำ ดับไฟนรก เหลือแต่ถ่านดำๆ แล้วก็ใส่ลม พอให้มันเย็นได้ พยายามดึงเอาแม่ขึ้นจากนรกอันนั้น เพื่อสิพ้นขึ้นไปสวรรค์นั่นแหละ แต่เฮาสิจินตนาการ เฮาสิเข้าใจว่ามันเป็นหลุมจังซี่ คือน้ำสร้าง ดึงขึ้น มันบ่แม่นแบบนั้นเด้ เพิ่นก็จะลอยในระหว่างท่ามกลางนภาอากาศนั่นแหละ เพิ่นพยายามเอาแม่เพิ่นสิขึ้นสวรรค์ สวรรค์ก็เห็นอยู่นั่น นั่นแหละ จังซั่นแล้ว หลุดมือลงไปอีก ดึงยามใดก็หลุดมือลงไปอีก ดึงแม่ผู้นั้น ดึงแม่ผู้นี้ ในอัตภาพนั้นตกนรกสองสาม ถือว่าธรรมดาเด้ จังซั่นแหละ ไล่มา มันก็กลับมาบ้านเจ้าของบัดนี้ แม่บ่สำบาย แต่ว่าที่จริงบ่แม่นบ่สำบาย แม่เพิ่นแถลง นางโมคคัลลีนี่นะ จักบ่ แม่พระสารีบุตรชื่อว่าโมคคัลลี จัก โอ้ แม่น แม่พระโกริตะ โกริตะก็คือพระโมคคัลลา พระโมคคัลลา พุทธเจ้าเฮาเอิ้นบุตรนางสาลี จังซี้นะ บุตรนางโมคคัลลี ไอ้บุตรนางโมคคัลลีนั่นแหละ เอิ้นโมคคัลลา จักล่ะ ในชาตินี้ แม่เพิ่นแถลง บ่มีไผเอาอกเอาใจ ตามปกตินิสัยสันดานแม่เพิ่นนั่นน่ะ เป็นคนอิจฉาริษยาคน เป็นคนเว้าพื้นคน เป็นคนมักกลั่นแกล้งคน เอาเปรียบคนพร้อม พ่อตายเบิดพวกนี้ พ่อตายก่อนเบิด พ่อพระสารีบุตรก็คือกัน พ่อพระโมคคัลลาก็คือกัน ตายกันเบิด เหลือแต่แม่นี่มักกลั่นแกล้ง มักเว้าพื้นคนแนวนั้นแนวนี้ แถลงบัดนี้ คนใช้เขาก็ซัง เขาบ่อยากอยู่ใกล้ จักบ่ ก็เลยให้คนใช้นั่นแล่นมาหาลูก ลูกก็ไปเบิ่ง ไปป้อนข้าวป้อนหยังนั่นแหละ เอาเซาะ แถลง จักบ่นี่ แม่ห่าลางคนมันก็มารยาคือหยังนี่เด้ สาไถพร้อมเนาะ ถ้าลูกบ่เอาใจนี่ อีขี้บาปเอ้ย อีเนรคุณ มึงตกนรกแหละมึงหั่น โดดเด้ โอ้ย กูจักว่า อีห่ามึงเอ้ย มึงกำลังตก มึงบ่ฮู้จักบ่ มีจังซั่นเด้ แถลงมารยาก็มีเด้อ พวกเจ้าเบิ่งดีๆ แต่พวกเจ้ามีธรรมะเป็นเครื่องเปรียบเครื่องเทียบแล้วนั่นนะ อย่าตามใจไหล อย่าตามใจ เปิดธรรมะใส่โลด ฟังบ่ฟังก็ซ่าง มันทั้งมีหูอยู่ หูมันมีหน้าที่ฟังอยู่แล้วเนาะ มันสิไปไส นี่แหละ เพิ่นเห็น เพิ่นระลึกไปเข้าไป แม่กูตกนรกแน่นอน ตอนป้อนข้าวแม่นั่นนะ เพิ่นมองเข้าไปทะลุในลำคอเข้าไป เพิ่นเห็นแม่เนี่ยไหม้อยู่ในมหาอเวจี ธรรมดาบ่ แล้วด่าพระพุทธเจ้าคือหยังนี่เด้ ตอนลูกเราไปบวช จักบ่ล่ะ ด่าในสมัยนี้แหละ ด่าพระโคดมนี่แหละ ผู้ใดชวนลูกไปบวช ด่าไปเบิดทีปเบิดแดน พวกหัวโล้น พวกบ่มีปัญญาทำมาหากิน พวกสารพัดแต่สิด่าเด้ นั่นแหล้ว นี่แหละ มีเหตุมันก็มาแบบนี้ เวลามาทำ บัดนี้ เวลาเพิ่นเข้าไปสู่หน้าที่หลีกเล่น เพิ่นก็ไปทำสมาธิของเพิ่น สงบลงบ่ได้ แปลกประหลาดบ่ล่ะ พระอรหันต์บ่สงบ มันสิมีเรื่องวุ่นกวนใจ เหมือนกันกับมันเป็นเรื่องที่สะเทือนใจ คือพระอรหันต์ไห้นั่นแหละ คือหลวงตาบัวเพิ่นสะเทือนใจเนาะ มันเป็นของมันเองเด้ ที่จริงมันบ่เข้าถึงตัวนั้น แต่ว่ามันเป็นสะเทือนใจนั่นแหละ เป็นจั่งซี้สะเทือน หลวงปู่พุทธก็เป็นเด้ ขี่รถ บขส ไป ไปผ่านเห็นพ่อกับลูกเขา พ่อเอาลูกขึ้นเทิงอันเกียร์ใส่ไหล่ใส่บ่านี่นะ จับลูกสิ ไปเหลียวเห็นเขาเอาลูกใส่เกียร์ ไห้นำเขา หลวงปู่พุทธก็เป็นเด้ นั่นแหละ มันสะเทือน สลดสังเวชใจ มันเกิดขึ้นของมันเอง ตามธรรมดาแล้วบ่มีอารมณ์ให้ไห้ดอก แต่ว่าความสะเทือนมันมีอยู่ซื่อๆ ไห้แล้วมันก็ถิ่มไปดอก ในความสะเทือนแต่ละอันมันสิมีภาพข้างในของเพิ่นเด้อ เพราะว่าสิหลวงตา เพิ่นสะเทือนใจเลย พวกกันรัฐบาลไล่พระออกจากป่าในสมัยนั้น จักก็ล่ะ แล้วสิเอาพระไปรวมกันไว้เป็นวัดเดียว วัดมันหลายแล้ว จั่งซั้นจั่งซี้นะ นั่นแหละ ที่หลวงตาเพิ่นไห้ พวกศาสนาผี ศาสนาเปรต มันเข้ามาแทรกแซงแล้วนะ จั่งซั้น เขาบ่จักดอกว่าศาสนาผี ศาสนาเปรต นั่นแหละ แบบที่เพิ่นไห้นะ จั่งซั้น ผู้ใดเคยติดตามหลวงตาก็สิรู้จักอยู่ดอก นะ คนส่วนมาก หรือพระภิกษุสงฆ์องค์เจ้าในการขั้นต่อไปนี่สิอยู่ยากลำบาก เพราะว่าคนไล่พระออกจากป่า ป่านั้นมันเป็นสถานมรรคผลนิพพาน ตลาดร้านค้าแห่งมรรคผลนิพพานคักๆ นี่เด้ แม่นบ่ล่ะ เป็นสถานที่ที่นักบำเพ็ญเพียรทั้งหลายเข้าไปนะ นี่คือเรื่องหนึ่ง เรื่องสะเทือน หลวง นั่นแหละ อันนี้ยกตัวอย่างว่าเพิ่นเป็นหยังคือเป็นจั่งซั้น มันเป็นภาพส่วนรวมของเพิ่นที่หลวงตาให้ ต่อมาก็คือจั่งหลวงปู่พุทธให้ มันสิเป็นภาพความลึกเข้าไปทางในเด้ ในชาติใดชาติหนึ่งของเพิ่น เพิ่นเป็นระลึก มันขึ้นมาเอง บ่แม่นระลึกดอก มันเป็นเอาเอง ไปเห็นพ่ออันย่างลุยห้วยลงไป แต่ว่าโตลูกเพิ่นนี่ อยู่เคิ่งโตนี่แหม แสดงว่าต้องจมน้ำแม่นบ่พ่อ อันแหละ แต่ว่าก็พาลูกขึ้นมาถึงฝั่งได้จั่งซี้นะ มันเลยเกิดความสะเทือนขึ้นมา เพิ่นก็เลยไห้จั่งซี้ละ ลูกคือรู้จักคักแท้ เรื่องผู้อื่นก็เลย เนาะ ตัดสิน ให้ระลึกเบิ่งก็ได้ตั๊ว เพิ่นตายก็ตั๊ว เพิ่นบ่มาว่าตั๊ว ถ้าเพิ่นบ่ตายเบิ่งแหน่ มันสิกล้าเว้าบ่แนวจั่งซี้ นั่นแหละ ระลึกเบิ่ง พูดถึงว่าที่มาของคำว่าอุลัมพนสูตร หรือ 15 ค่ำเดือน 7 เป็นวันจุติจิตของพระพุทธเจ้าทุกพระองค์ในภัททกัปนี้ ทุกพระองค์ มื้อเดียวกัน จักบ่ล่ะ ตอนนั้น แล้วเพิ่นก็บ่ได้อยู่ในท้องแบบคนธรรมดา เพิ่นอยู่ตั้ง 10 เดือน 11 เดือน จักว่าจั่งซั้น บ่แม่น 9 เดือนคือคนธรรมดาเด้ แต่ว่าก็ต้องมีหยังแปลกกว่าหมู่นั่นล่ะเว้ยเนาะ ก็สิจะมาคิดเทียบใส่เจ้าของจั่งใด คือนิ้วมือเฮามันเป็นอันนี้ก็คือเข้าใจว่าจะเป็นคือเจ้าของบ่ นิ้วตีนนิ้วมือ ตีนเพิ่นก็เสมอกันเด้ เปิมๆ เด้ มือก็เรียวๆ เสมอกันเด้ พวกบ่ฮู้จักหยังมันก็เว้าไปตามนั้น เอาเจ้าของไปเทียบ อย่าเอาเจ้าของไปเทียบกับพระโพธิสัตว์พุทธเจ้าเด้ เฮายังบ่ได้เศษเสี้ยวอิหยังสิไปเทียบได้จั่งใด พวกบ่จักทีปจักแดนหยัง แม่นบ่ล่ะ กล้าเทียบได้จั่งใด หากะเกิดเมื่อวานนี่ โอ้ย บักห่ามึง จักแม่นไผดอกว่า กูด่าแม่งโลด พูดถึงว่าที่มาของ 15 ค่ำเดือน 7 เป็นวันที่เฮาสิมีโอกาสได้แก้ไขตัวเอง หรือว่า ได้ทำคุณประโยชน์กับมารดาบิดามัน แม่ก่อนหมู่ เพราะว่ามันซ่อยได้ถึงเจ็ดชาติ ไล่ไปจากชาตินี้ล่ะ ขึ้นไป สาเหตุมันก็มาจากพระโมคคัลลาน์ดับไฟนรกนี่แหละ ที่เขาจะว่ามา ที่จริงเรื่องพระสารีบุตรปรากฏก่อนเด้ เรื่องของพระสารีบุตรปรากฏก่อนเรื่องของอันพระโมคคัลลาน์อีก แต่ว่าก็ปรากฏขึ้นในปีเดียวกันนั่นแหละ แต่เรื่องว่านี่ปรากฏอันของพระสารีบุตรก่อน พระโมคคัลลาน์มาปรากฏทีหลัง แต่ว่าพระโมคคัลลาน์เพิ่นบู๊เด้ซั่น เห็นว่าซั่น เพิ่นมักบู๊ เพิ่นลงไปดับไฟนรกจั่งซั่นสิ ก็เลยเป็นที่มา คนก็เลยเอาคาถาพระโมคคัลลาน์มาดับไฟนรก เอามาเป่าน้ำฮ้อน น้ำฮ้อน น้ำฮ้อนลวก โอ้ย น้ำฮ้อนดอก น้ำฮ้อนลวก เป่าน้ำฮ้อนลวก แหม เป็นโพง เป็นนั่นเป็นนี่ ไฟลามโคนแน่นบ่ล่ะ คนก็ไปจดเอาละ เถโร โมคคัลลาโน นรกตัง โลหกุมภี ทิสวาปฏิ อัคคีปฏิ กมปฏิ ปูด ปูดอยู่หั่นแหล้ว บ่มีฌานจั่งใดมันสิเซา เอาอยู่ปูด ปูด 3 เดือน มันก็เซาตัวมันโดน มันเซาเอาเอง มันต้องมีกำลังฌานนำเด้อ อันใดก็ซ่าง นั่นเป็นแค่สื่อผูกจิต บ่ให้จิตกระจายฟุ้งซ่าน คาถาใดก็ได้ทั้งนั้นแหละ นั่นเป็นสื่อผูกจิต ให้จิตตั้งมั่น ให้เป็นฌาน เป็นฌานที่หนึ่ง แล้วก็เป่าไปโลดบาดนี้ ถ้ามันมีกำลังฌานแล้วมันก็ได้เบิดนั่นแหละ ก็ให้มันมีอาการปีติหรือผลแห่งสมาบัติตัวนี้แหละ จิตมันตั้งมั่นได้แล้ว เป็นสมาธิแล้วก็เป่าไปโลด ถ้าผู้มีผลมันสิเป็นเย็นๆดอก ถ้าหมายถึงผู้มีผล หมายถึงผู้จิตตั้งมั่น เป็นอารมณ์เป็นหนึ่ง เพียงแค่ปฐมฌาน มันก็เซาเร็ว แต่ว่าท่านคิดไปซื่อๆ ว่าไปซื่อๆ เอามือเป่าอยู่หั่น แล้วเปิด ลายแตกปากออกหั่นแหละ ดีบ่ดีสิเป็นแผลติดเชื้อพร้อม เพราะว่าเชื้ออยู่ในน้ำลาย น้ำลายของผู้นั้น มันก็เลยมีที่มาของ 15 ค่ำเดือน 7 ที่มันหายไปประมาณ 700 ปีแล้ว เฮารื้อฟื้นขึ้นมาใหม่ มาเฮ็ด ผู้ใดภาวนาผู้นั้นก็สิเห็นเอาเองดอก ผู้ใดมีจิตแบบบ่โลเลหวั่นไหวแหน่จักหน่อยก็ฮู้ดอก เพราะว่าคุณของแม่ของพ่อมันมหาศาล ใน 100 ชาติแล้วก็ซ่าง ถ้ามาเห็นกันใหม่ ก็เป็นแม่ มันสิมีความรู้สึกนะ ผู้นี้คือลูกกูแท้คือเก่านั่นแหละ เข้าใจบ่ล่ะ มันสิเป็นจั่งซั้นอีหลีนั่นแหละ ทุกคนถ้ามีโอกาสแก้ไขตัวเอง หรือทำคุณแทนมารดาบิดาที่เฮาบ่ได้ใช้ตอนมีชีวิต ก็นะ เอาตอนเสียชีวิตนั่นแหละ เรียกว่าแก้ไข จั่งซั้น ในวันที่ 15 ค่ำเดือน 7 ของทุกปี เฮาก็มีการทำบุญอุทิศหามารดาบิดา วันจุติจิตแห่งพระโพธิสัตว์เด้ บ่แม่นวันเปิดสามโลกธาตุ แต่ว่ามันก็ส่ำกันละกับเปิดสามโลกธาตุ วันเปิดสามโลกธาตุจริงๆ ก็คือวันเสด็จลงจากดาวดึงส์ เด้อ เสด็จลงจากดาวดึงส์อันนั้นน่ะ นรกก็เห็นสับ นรก สวรรค์ มนุษย์เห็นกัน แล้วเอิ้นเปิดสามโลกธาตุอันนั้น อันนี้เป็นวันจุติจิตแห่งพระโพธิสัตว์เจ้า เป็นวันสำคัญของบุคคลผู้ที่จะทดแทนคุณแห่งมารดา เข้าใจว่าละบาดนี้ จั่งซั้น พุทธเจ้าเพิ่นจุติจิตมื้อนั้น เทียบไล่วันแล้วมันก็ถืกวันนั้นวันนี้ เขาก็ไล่ถืกก็ดอก เพิ่นสิไล่ไปหยังดอก จั่งซั้น ผู้ใดปรารถนาต้องการที่สิยกชูจิตใจของตัวเองให้สูงขึ้น แล้วก็เป็นคนที่มีความกตัญญูไปพร้อม ก็ให้มาทำบุญในมื้อนั้น 15 ค่ำเดือน 7 แต่พวกที่ทำบุญแจกข้าวมาก่อนจั่งซั้นจั่งซี้ ที่คิดว่าทำบุญให้พ่อให้แม่ในวันแจกข้าว แต่ว่ามีการฆ่างัวฆ่าควายฆ่าหมูเห็ดเป็ดไก่หอยแครงแมลงภู่ปลาดุก ปลานิล สระปลาเบิดเป็นสระ จักแม่นหยังตายแน่นั่นน่ะ มาแก้ใหม่เด้อ แก้ใหม่ มีเหล้ามียามีมหรสพครบงาน ล้วนแล้วแต่พวกเจ้าลงทุนซื้อนรกเบิดนั่นแหละ บ่ได้ก็แล้วกัน น้อยๆก็บ่ได้ บอกให้เลย ถ้าเป็นแบบนั้นล่ะ บัดนี้ก็ไทบ้านไทเมืองก็พาเฮ็ด ทั้งเมาทั้งมักย่อง พากันว่าคำอุทิศบุญ ขอศีลแล้วก็รักษาศีลบ่ได้ ก็เป็นขี้ตั๋วเจ้าของอีก แม่นบ่ล่ะ เตรียมตัวไหว้พระเด้อ ว่าเอา อิมินา สักกาเรนะ โอ๊ย ลองคอจักหน่อยแหน่เด้ มักย้องเด้ โอ้ย มันบ่แม่นแนวเล่นๆ เด้ แม่นพระสงฆ์เหล่านั้นสิบริสุทธิ์บ่บริสุทธิ์ก็ซ่าง แต่ว่าถวายทานในหมู่สงฆ์ เข้าใจบ่ล่ะ ถวายทานกับหมู่สงฆ์เทื่อเดียวนี่ มีอานิสงส์ยิ่งกว่าถวายพุทธเจ้าถึง 100 ครั้งพุ้นตั๊ว เนี่ย มันบ่แม่นของเฮ็ดเล่นเด้ พระสงฆ์เหล่านี้สิได้เป็นผู้สืบทอดคำสอนพระพุทธเจ้า พุทธเจ้ามีอายุ 45 พรรษาหนึ่ง ตั้งแต่แสดงธรรมมานี่ จักบ่ล่ะ ตอนนั้นบ่ทันได้แสดงเนี่ย ตอนเป็นคนอยู่ ตั้งแต่ปี 1 ฮอด 39 ปีนั่นน่ะ เข้าใจบ่ล่ะบาด ตอนนั้นก็ยังมีลูกมีเมียอยู่ ตอนออกบวชมา 6 ปีนี่ก็บ่ทันได้บรรลุหยังอยู่คือกัน แต่ว่าก็ไต่อยู่ พี่ แสดงธรรมมารวมเบิดเป็น 45 พรรษา 45 ปี หมู่พระสงฆ์ทั้งหลายเหล่านี้นี่ ฮอดปัจจุบันนี่แหละ เพิ่นสิทุศีลบ่ทุศีลก็ซ่าง เพิ่นเป็นหยังกัน เฮาถวายทานในนามแห่งหมู่สงฆ์ไหม เข้าใจบ่ล่ะ ซั่นตั๊วมันก็ถึงเบิดนั่นแหละ ถ้ามีความบริสุทธิ์ เนี่ยจึงบอกว่า ในมื้อนั้น ทุกคนมาแก้ไขตนเอง ที่เข้าใจว่าเฮ็ดบุญหาพ่อหาแม่ เอ้ย เบิด 500,000 พุ้นกู เบิดล้านพุ้นกู จ้างหมอลำคณะใหญ่ดังคัก คนตีกันฆ่ากันทวนๆ อยู่ บ่ได้รู้เรื่องเนาะ กินเหล้าเมายาแถลงมักย้อง ขี้คุยโว้โอ้อวดใส่กัน เมาเซ จ้างแขกผู้มีเกียรติมา หาแต่เหล้าอันแนวยี่ห้อดีๆ มาให้เขาสแต็ก แต่ของเลยไปแดกเหล้าเองในนรก มันบ่ธรรมดาเด้อ บ่ได้เว้าเล่นนี่ เว้าอีหลีเด้นี่ รู้จักอีหลีบ่ อีหลีแปลว่าจริงๆ นะ มันธรรมดาบ่ แล้วจึงว่ามาแก้ไขตนเอง แก้ไข คนที่ตกทุกข์ได้ยาก ที่รอโอกาส ที่สิมีคนมาช่วยเหลือนี่ มันยากคือหยังนี่เด้ เขาตกนรกอยู่ เอาสมมุติว่าเป็นกัปหนึ่งจังซี้ ญาติก็เสือกไปตกนำกัน มันสิเอาผู้ใดมาเฮ็ดให้กันเนาะ ลูกก็ตกเพราะลูก พ่อแม่เจ้าของเองก็ตก หลานเหลนหล่อนก็ตกเพราะเจ้าของ คนส่วนมากตายแล้วสิไปอบายภูมิ 99.99 เปอร์เซ็นต์นี่ คือพระพุทธเจ้าเพิ่นเปรียบไว้ขนโคกับเขาโคนี่แหม เขางัวสองเขาหนึ่งมันสิไปสวรรค์นั่นน่ะ นอกนั้นลงอบายแหม บางคนก็ไปเป็นหมา บางคนก็เปรต บางคนก็ตกนรกจังซี้นะ มันสิเอาอีหยังมาซอยกันได้ แม่นบ่ล่ะ จั่งซั้นตั๊ว สิรอคอย โอ้ย ผู้ใดตายแล้ว กูบ่เห็นว่ามาบอกกูดอก จั่งซี้ อายุพวกนั้นมันยืน แล้วมันเสือกตกอยู่นำกัน มันสิเอาหยังมาซอยกัน นั่นแหละ คิดเบิ่งคักๆ โลดเด้อ เฮาถวายของแก่หมู่สงฆ์นั่น บ่ต้องว่ามีศีลหรือบ่มีศีลก็ซ่าง พี้มันอยู่นำเฮา บุญเกิดจากผู้ให้ไม่ใช่ผู้รับ แต่ว่าขอให้ทานด้วยความบริสุทธิ์ อาหารที่ได้มาก็บริสุทธิ์ พิธีกรรมก็บริสุทธิ์ บ่มีสิ่งที่เป็นอบายมุข อบายภูมิ บ่มีสิ่งที่ขัดขวางในภายวินัย เป็นเครื่องขวางเครื่องกั้น ไม่มีเหล้า บ่มีการฆ่า จักว่าล่ะ บางคนก็เถียง แต่บ่มีสมองปัญญาหลายก็ดีเนาะ ว่าซั่นสิเอาหยังเลี้ยงคน เขาว่าเด้ อุ้ย เขาฆ่ากันเองอยู่ในตลาดร้านค้า เขาฆ่ากันเองอยู่โรงฆ่าสัตว์พุ้น แม่นบ่ล่ะ บ่ต้องไปเป็นผู้ไปเจ้ากี้เจ้าการตั๊ว เอาเนื้อให้แหน่ 3,000 โล ว่าจั่งซี้ก็ว่าหั่นตั๊วเนาะ โง่คักปานนั้นก็ เอ้ย พวกบ่มีสมอง ก็สิโง่ปานนั้นบ่ ก็อย่าให้มีเหล้ามียาเพิ่มเข้ามา แต่มันถูกต้องตามพระวินัยนั่นแหละ เรียกว่าอาหารก็บริสุทธิ์ ใจของคนผู้สิถวายทานให้ทาน แล้วก็จำเพาะเจาะจงอุทิศตรงไปหามารดาและบิดา มันก็บริสุทธิ์ตั๊ว พระนั่นสิบริสุทธิ์บ่บริสุทธิ์ มันสิฮู้นำเขาเจ้าบ่เนาะ เนี่ยเพิ่นก็บ่ได้ว่าภิกษุนั้นต้องบริสุทธิ์เป็นอรหันต์ทั้งหมด อู้ย กูสิไปหาไสบาดมันจั่งสิมี ตัวกูก็บ่เป็นอยู่ จั่งซั้นแหล้ว นั่นแหละ เบิ่งอานิสงส์การให้ทานเด้อ เดรัจฉาน 100 แม่นบ่ซั่น คนทุศีล 1,000 แม่นบ่ล่ะ คนมีศีล 10,000 คนทรงฌาน 100,000 โสดาบันประมาณค่าไม่ได้ แม่นบ่ซั่น สกิทาคาอรหันต์ประมาณบ่ได้ จนถึงว่าถวายทานให้แก่พระปัจเจกพุทธเจ้า 100 ครั้งก็สู้กับพระพุทธเจ้าเพียงครั้งเดียวไม่ได้ เห็นบ่ล่ะ บัดนี้ถวายทานให้พระพุทธเจ้าเนี่ย 100 ครั้งก็ไม่สู้ถวายทานให้หมู่ภิกษุสงฆ์เพียงครั้งเดียวไม่ได้เนี่ย แต่ว่าพอเห็นเพิ่นเขียนว่า แม่นบ่ล่ะ ต้องทุศีล ต้องไม่ทุศีล หรือต้องบริสุทธิ์ หรือหยัง บ่มีเด้ล่ะ สงฆ์เป็นตัวแทนรับ สิไปเว้าหยังเด้ ตั้งแต่เอาผ้าเหลืองห้อยหูไว้ก็ยังถือว่าสงฆ์ได้ ผู้ใดไปทำบุญกับแค่นั้นมันก็ยังได้แล้ว สมัยกาลต่อไป เรียกว่าอันธพาลความเสื่อมแห่งภิกษุ ขนาดนั้นจะยังไม่ได้ชื่อว่าพุทธศาสนาได้เสื่อมลงเด้นั่นน่ะ จนบ่มีภิกษุจักรูป ถ้าผู้ใดปรารถนาที่จะบวช บวชกับต้นไม้ต้นโพธิ์ก็ได้ เจดีย์ พระเจดีย์ก็ได้ กับพุทธรูปก็ได้ นั่น แต่ว่าต้องบ่มีเลย แต่ถ้ามีอยู่ห้ามเฮ็ด เข้าใจบ่ล่ะ ถ้าสิเว้าถึงหม่องพุ้นเด้ ก็ประมวลลงมาใส่กันนั่นเลยเนาะ ศึกษาหยังก็ศึกษามันเสกถิ่มบ่ลงไปยังพระไตรปิฎกก็เลย จักว่าล่ะ ให้มันทะลุ ให้มันแตกฉานไปเบิดเลย บ่แม่นแต่ในพระไตรปิฎก นอกพระไตรปิฎกก็มีเด้อ ที่มานอก ที่บ่ได้นับเข้าไปในไตรปิฎกก็มีเด้อ หนังสือบางเล่มเฮาอ่านจบแล้วหายต่อหน้าต่อตาก็มีแหม แต่เสียดายคือหยัง จั่งซั้น สองสามเล่มเด้มันหายต่อหน้าต่อตา คือพระอันผู้มาหาเฮานั่นแหละ กราบลงเทื่อที่สามเงยหน้าขึ้นเสียแล้ว ก็ยังมีเว้ย เว้าซะมั่งแล้วเว้ยเนาะ เว้าซะมั่ง มันก็หลายอย่างอยู่ที่ของเฮา เฮาบ่ฮู้นะ ให้มันเป็นกำลังใจกับหมู่อันภิกษุสามเณรที่เขามาบวชใหม่นี่ มันมีอยู่ แนวจั่งซี้ก็มีอยู่ จักว่าล่ะ ขอให้เฮาตั้งใจบริสุทธิ์ใจในการเข้ามาบวชเถอะนา บ่ตกต่ำดอกนา บ่ติดขัดดอกนา ถ้าพวกเจ้าไปอยู่ป่าอยู่ดงก็ตาม มันหังมี หังเทื่อก็เป็นเณรน้อยมาสอนเฮาเอง หังเทื่อก็เป็นพระเฒ่า แล้วแต่สิมาดอก มันบ่จนตอกจนมุมดอก แต่ใจมันบริสุทธิ์ในการทำความเพียรอยู่ เดินมรรคอยู่นั่นน่ะ ตั้งใจปฏิบัติเพื่อมรรคผลนิพพานอยู่แล้วนั่นน่ะ บ่มีจนตอกจนมุมก็แล้วกันนา พู้นพระอรหันต์โบราณก็ยังมีอยู่ วันดีคืนดีลุกขึ้นมาแสดงธรรมได้ตั๊ว จั่งซั้นก็ จั่งซั้น ก็เลยให้กำลังใจพวกภิกษุนักบวชนะ อ่านเอาในพระไตรปิฎกให้มันแตกฉาน มันก็ดึงดูด ดึงดูดตั๊ว ภาษาส่ำนั้นหนึ่ง มันวางบ่ได้เลย มันจักว่า มันคือหยังจักมันเป็นจั่งใด มันบ่ฮอดกินข้าวตั๊ว อ่านหนังสือ ฟึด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 คราวเดียวนี่ตั๊ว นั่นแหละ แต่จั่งมันจั่งสิมาประมวลภาพลงได้ บัดนี้ตัวเองฝึกหัดเอาเองบัดนี้ มันก็เทียบกันใส่แล้ว มันก็ตรงกับพระไตรปิฎกอันนั้นอันนี้ มันก็ตรงกันเด้ล่ะ บ่หนีกันเด้ล่ะ ต่างแต่คำเว้าซื่อๆ ในภาคภาษา สมัยนี้ยุคนี้ใช้ภาษาใดคนสิเข้าใจได้ซื่อๆ เด้ จักว่าล่ะ นั่นแหละ วนมาเรื่องอุลลัมพนสูตรบัด สรุปแล้วในวัน 15 ค่ำเดือน 7 นี่ พระจีพระพุทธเจ้าบ่ทันตายเนาะ ซึ่งเป็นตัวอย่างหนึ่งเอาไว้นะ พุทธเจ้าเป็นประธานอยู่แล้ว คือเฮาเอาพระพุทธรูปมาเป็นประธาน พระพุทธเจ้ามาเป็นประธานเฮาก็ดี เนี่ย วัดใดบ่มีพระพุทธรูป บ่มีพุทธเจ้า มีอยู่บ่ ผู้ปฏิเสธว่าบ่มีพระพุทธรูปก็คือสิยังวาดเอาอยู่ไหมเนาะ วาดเจ้าของบ่ จั่งซั้นตั๊ว ปฏิเสธว่าบ่ให้ไปนับถือ ก็คือยังวาดเอาอยู่ไหม แม่นว่าซั่น โอ้ย รูปพ่อรูปแม่เจ้าของคือบ่ฉีกถิ่ม ภาษาเพิ่นสิไปมีคุณต่อโลกมาแม่งทางใดเนาะ อันนี้รูปมีคุณต่อโลก ต่อโลกเด้ บ่แม่นต่อธรรมดาเด้ ทั้งมนุษย์และอมนุษย์เด้ แต่พ่อแม่เจ้าของมีแต่คุณแต่เจ้าของผู้เดียวหนึ่งตั๊ว จะสิเทียบกันแล้ว สิจั่งว่า อย่าเอาตัวเองไปเทียบกับเพิ่นนี่ ด่าไปพร้อม ว่าไปพร้อม สอนไปนำ มันบ่จักความ นั่นแหละ พระพุทธเจ้าเป็นประธาน ในมื้อนั้น พระสารีบุตร พระโมคคัลลานี่ เพิ่นเป็นตัวอย่าง เข้าใจบ่ มันก็เลยมีตัวอย่างมา ตัวอย่าง คือกุฏิคนละสี่หลัง อุปัฏฐากกับอุปัฏฐากนำกันนั่นแหละ สิไปไส พระเจ้าพิมพิสารก็เป็นอุปัฏฐาก อัน แม้กระทั่งไอ้พระเจ้าปเสนมื้อนี่แหละ ขอแย่งกันเฮ็ดเด้ บ่ธรรมดาเด้ โอ้ย เขาเจ้าเป็นเขยซึ่งกันและกัน จักบ่ล่ะ เอาน้องกันเด้ จักไผสิเป็นลุงกันแน่ ผู้นี้ก็เอาน้องเพิ่น เอาน้องกันเด้ ผู้หนึ่งก็เอาน้องพระเจ้าปเสน หมายถึงพระเจ้าพิมพิสารเอาน้องพระเจ้าปเสน พระเจ้าปเสนเอาน้องพระเจ้าพิมพิสารเด้ เนี่ย จักไผเป็นพี่อ้าย จักไผเป็นลุง จักไผเป็นไผกันแน่เนาะ จังซี่แหล้ว พวกนี้เป็นอีหยัง และแย่งกันอุปัฏฐากอยู่ เลยแบ่งกัน พระเจ้าพิมพิสาร เจ้าเฮ็ดให้พระสารีบุตรเด้อ ข้อยสิเฮ็ดให้พระโมคคัลลา กุฏิผู้ละสี่หลัง ผ้าอีก 100 ผืน ผ้าอีก 100 ผืน กับข้าวเป็นอย่าง เป็น 100 อย่างนั่นล่ะ ถวายแก่พระพุทธเจ้าเพิ่น อย่างนี้ แล้วเป็นตัวอย่าง ฮอดถึงมื้อนั้นมาปุ๊บ ก็ถวายอาหาร ถวายอาหารเรียบร้อยแล้ว ก็ถวายกุฏิแก่หมู่สงฆ์ สงฆ์นี่ก็เป็นพันๆ พุ้นแหล้วเนาะ ตะกี้ จังซั่นแหล้ว ก็เลยอุทิศบุญ ขอบุญ ทานบุญกุศลกรรมดีที่ข้าพเจ้าทำทั้งหมดนี้ จงถึงแด่มารดาบิดาของข้าพเจ้าเท่านั้นล่ะ เปลี่ยนภพเปลี่ยนชาติใหม่เบิดนั่นแหละ ไปสวรรค์เบิดเด้ พวกตกนรกหรือเปรต จักบ่ล่ะ มารดาบิดา มารดาบางชาติเกิดเป็นเดรัจฉาน แต่ว่ามันต่อกันนี่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แต่ว่าชาติที่สาม เสือกไปเป็นกวาง เห็นบ่นี่ ตายเด้ จักบ่ ตายในมื้อนั้นแหละ นี่ก็บ่มีในพระไตรปิฎกคือกัน แต่ว่ากวางตัวนั้นสิตาย ตายแล้วก็ไปเป็นอันเปรตอันนี้แหละ แล้วก็รับเอาส่วนบุญขึ้นสวรรค์เลย ขนาดนั้นเด้อ นี่อานุภาพของมารดาเด้ อันบิดานี่บ่ค่อยเว้าปานใด เว้าอยู่เทื่อเดียว อันเรื่องแม่นี่เว้าสามเทื่อ บัดนี้เว้าเรื่องมารดาบิดาคันเว้าเทื่อเดียวนะ ก็คือว่าล่ะ เพิ่นก็เกิดในท้องแม่เนาะ บ่ได้เกิดในท้องพ่อเด้ล่ะ พ่อบ่เลี้ยงส่ำแม่ดอก ความจริงก็บ่ได้เลี้ยงส่ำแม่ดอก สิกินอิหยังก็ย้านแต่บ่มีนมให้ลูกเนาะ คะลำกินอยู่จั่งซั้น หากินปลา จี่กระเทียม จ้ำกินเกลือไปจั่งซี้เด้เนาะ จั่งซั้นแหล้ว ไปถึงบางคนก็แพ้ผักขา ผักขาชะอม ตายกะซ้ำก็มี มันธรรมดาบ่ แม่นั่น พ่อก็หาเอาใหม่ได้หลายๆ อยู่ ก็อีหลีเด้เนาะ บัดผู้หญิงมีผัวหลายๆ คันบ่มีเนาะ แม่นบ่ แท็กซี่ว่าบ่ แต่ว่ากษัตริย์นี่มีเมียเท่าใด เป็นพันเป็นหมื่นก็ได้ บัดผู้หญิงคันบ่ให้เขาเอาจักเป็นพันเป็นหมื่นคือเจ้าของเนาะ แปลกประหลาดบ่ ละกรรม รู้จักบ่ กรรมเรื่องมาก พวกแค่ช็อตช็อตต้องเรื่องนั้นแหละ นั่นแหละ มันเป็นซั่นอีหลีเด้ล่ะ เอาที่เป็นความจริงเด้ ตาค้อนก็ยังเอามาเก๊าเมียแล้ว แต่ฮู้ว่าเมียเอามาเก๊าผัว ก็สิกล้าเอาเขาบ่ เอา บ่ เนาะ เลือก องค์ของผู้ชายนี่เอาเปรียบอีหลีเด้ อีหลีนี่แหล้ว ว่าตัดสิน บ้านเจ้าของไปเที่ยวซ่อมกันไป เจ้าคือบ่ให้เมียเจ้าไปนะ มึงตายแม่นบ่ จั่งซั้นแหล้ว บัดเจ้าของคันไปเนาะ บัดผู้ชายคันเอาเมียหลาย บัดผู้หญิงบ่ให้เอาผัวหลายเนาะ ว่าซั่นสิว่าเอาแม่งหลายๆ โลดสู จักหมื่นคนพุ้นโลด จั่งซั้นตั๊ว ลองเบิ่งแหน่ บ่ยอมเด้ ฆ่ากันเด้บัดนี้ อ้างว่าเจ้าของมีกำลังกว่า บังคับเขาเนาะ โลกนี้บ่ยุติธรรมดอกเด้อ ผู้ใดอยากหนีห่วงแห่งกรรมก็ปฏิบัติธรรมให้มันถึงที่สุดโลด บ่มีแนวจั่งซั้น เว้าตอกย้ำเด้อ แต่ละคน ถ้าจะแก้ไขตนเอง ผู้ใดบ่ทันตอบแทนคุณมารดา บิดา ก็มาทำบุญในมื้อนั้นแหละ 15 ค่ำเดือน 7 ถ้าสิเว้าเรื่องพุทธกาล ถวายทานแก่หมู่สงฆ์ทั้งเบิด พระโมคคัลลากับพระสารีบุตรถวายกับหมู่สงฆ์ จักบ่ล่ะ เพราะว่าอุปัฏฐากของเพิ่น หรือปวารณาของเพิ่นถวายให้เพิ่นแล้ว นี่ก็เป็นของเพิ่น แม้กุฏิก็เป็นของเพิ่นแล้ว แต่เพิ่นก็นิมนต์แด่หมู่สงฆ์นั่น ขอให้หมู่สงฆ์จงไปพิจารณา หมู่สงฆ์ก็จงรับ หมู่สงฆ์ก็รับ สาธุ เพิ่นรับแค่นั้นเด้ บ่ได้มีพิธีหยังมากเด้ ข้าพเจ้าจะขอถวายกุฏิวิหารอันนี้แด่หมู่สงฆ์ หมู่สงฆ์ทั้งหลายก็ ร่วมกันอนุโมทนาโดยว่าสาธุเท่านั้น จบละ บ่ได้ย่างไปจับไปบายดอก บ่ได้ย่าง ให้ด้วยการบอกนิมิตหมาย นั่นแหละกุฏิสี่หลังนั่นแหละ ว่าจั่งซี้ก็ได้ จักว่าล่ะ บ่ได้ไปย่อมาคือพาข้าวดอก ที่ถวายนั่นนั่นนี่ บ่ได้ต้องเป็นอาหารเด้อ อันอื่นๆ คือกุฏิวิหารโบสถ์จั่งซี้ บ่แม่นถวายแล้วถวายอีก คนไปซูนไปบายบ่ได้เด้ บ่คือข้าวเด้ จักบ่ พวกประเภทอาหาร ถ้าเป็นคนแต๊ๆ ต้องจับถวายใหม่ แม่นบ่ล่ะ แต่ว่ากุฏิบ่ได้ถวายใหม่เด้ บางคนขึ้นมาจั่งซี้แล้ว บ่สิมาหมั่นถวายอยู่นี่เนาะ แต่แนวจั่งซี้ก็บ่มีทันเว้าเด้ จักว่าล่ะ กุฏิกับโยมก็ขึ้นอยู่นี่แหม คือว่าถวายแล้วถวายอีกคืออาหารเนาะ นั่นแหละ ให้โดยบอกนิมิตหมาย การให้มันหลายโพด ตั้งแต่อาหาร ขนาดว่าพระพุทธเจ้า ลูกตาดี แต่ว่าไปหาทำอาหารให้พ่อตาบอดกินแล้ว นะ บัดนี้ลูกบ่อยู่ เลยบ่มีผู้ใดถวายอาหาร แต่ว่าพ่อตาบอด ผู้ตาบอดเนี่ย พระพุทธเจ้ามาก็เลย นั่นเป็นไผ เราตถาคตเอง อ๋อ พระคุณเจ้า อาหารอยู่ตรงนั้น อาหารอยู่ตรงนี้ บุตรของข้าพเจ้าบอกเอาไว้ว่าเช่นนั้น เพิ่นก็ไปตักเอาเองเด้ล่ะ นี่คือให้โดยการบอก โดยการกล่าว บ่จำเป็นต้องอันนี้ก็ได้ จักว่าล่ะ จั่งซั้นแหละ คือจั่งคนเอาน้ำมาถวายเฮาจั่งซี้นะ บ่ต้องแตะก็ได้ดอก ใจมันให้แล้ว เข้าใจบ่นี่ เอาไปไว้หั่นเด้อนี่ คือจั่งอาหารเข้าโรงครัวจั่งซี้นะ ได้ข้าวสารอาหารแห้งมา เอาเข้าโรงครัวโลด เขาเจ้าเฮ็ดดอก เพราะใจพวกเจ้าให้แล้ว ให้ทานแล้ว เข้าใจบ่นี่ บ่จำเป็นต้องมาให้เพิ่นไปรับก็ได้ แต่ให้โดยการกล่าว บอกกล่าว หรือกำหนดในใจพอแฮงแล้วก็ว่า แม่นเฮาบ่อยู่ก็เอาเข้าไปโลด เอามาหลายๆ โลด บ่ทันได้บอกก็ได้ นั่นแหละ หลายอย่าง หรือพวกที่ใส่บาตรก็เหมือนกัน บ่จำเป็นต้องถอดรองเท้า บ่จำเป็นต้องถอดหมวก หรือบ่จำเป็นต้องกางฮ่มอยู่ หรืออิหยังก็แล้วแต่ ได้ทั้งนั้นในการใส่บาตรเด้อ แต่ว่าการเทศน์ ยืนเทศน์แบบนั้นบ่ได้ซื่อๆ หมายถึงการบอกการสอน มันบ่เหมาะสม มันบ่ควรแก่พระธรรม เพราะพระธรรมเป็นของสูง เป็นของมีคุณค่ายิ่ง เรียกว่าสูง บ่แม่นสูงเทิงปลายไม้ดอก คุณค่ายิ่งตั้งใจ แต่ว่าสูงเทิงปลายไม้ กกยางฟุกขึ้นบ่ได้ก็มี เนาะ ตาสิน นั่นแหละ สำหรับคนที่ว่า บางคนที่ว่าถอดเกิบถอดรองเท้า บางทีก็ไปเหยียบขี้มาก็มี ไปเหยียบอันน้ำเน่ามาก็มี แล้วก็เอามือดึงเกิบ ทั้งเอามือข่ม เข้าใจบ่นี่ เอามือนี่ข่มดินแล้ว เอามือไปถอดเกิบอีก จักเปื้อนหยังแน่ ยังมาจับเอาเข้าใส่บาตรอยู่ เลยสกปรกกว่าเก่า จักว่าล่ะ ของเฮาก็เห็นอยู่เนาะ จั่งซั้นแหละ บ่จำเป็นต้องถอด ใส่ได้เลย มันบ่บาปดอก พระสงฆ์ใส่รองเท้าใส่เกิบบิณฑบาตได้คือกัน แต่ว่าเฮาบ่นิยมซื่อๆ เฮานิยมของเก่า ตะกี้มันหายากกว่าเกิบเนาะ พุทธเจ้าบ่ได้ใส่เกิบดอก แต่มีอนุญาตรองเท้าอยู่ตะกี้ แต่เขาเจ้าบ่นิยม บางคนก็เข้าใจว่าย้านบาป อันนั้นอันนี้ก็พาบ่เป็นหยังดอก มันบ่บาปดอก พวกเจ้าก็มีจิตใจสูงแล้ว ให้ทานแล้ว ซั้น อันหนึ่ง อธิบายให้ฟังแหน่ ใส่หมวก ใส่บาตรก็ได้ ใส่เกิบ ใส่รองเท้าบูทมันได้ทั้งนั้น บ่ต้องถอด กลุ่มถอดบูทอยู่นั่น เจ้าบูทไปเหยียบหยังมา แต่ว่าเลือกอาหารเด้อ บางทีคนสติบ่ดี เอาอาหารหมาอาหารแมวมาใส่ เขาก็เลือกออกเด้อ บ่แม่นไปกินเด้ เขาได้บุญบ่ ได้ ได้ในสิ่งที่ ของทานนั้นบ่สูญหายไปไหน เอาอิหยังใส่บาตรได้อันนั้นอยู่แล้ว แม้แต่คำสาปแช่งคำด่านี่ก็ มันก็ยังได้แหม แม่นบ่ล่ะ คือแม่พระสารีบุตรนี่แหละ พวกเขาไปกินขี้ กินมูตร กินคูถ กินเยี่ยวพุ้น ไปหากินสมองหมาพุ้นจั่งซี้ มันก็ได้กิน เห็นบ่นี่ คำสาปคำแช่งนั่นน่ะ ซั้นแล้ว บัดนี้เขาเอาอาหารหมาอาหารแมวมาใส่ แต่มันบ่แม่นอาหารแบบนั้น แบบเศษอาหาร เป็นกระดูกไก่กระดูกหมู หัวปลากับก้าง คนใส่กันจั่งซี้ ก็ให้เลือกออกเด้ บ่แม่นไปกินเด้ รู้จักแหน่เด้อ คือเฮาเฮ็ดอยู่เดี๋ยวนี้แหละ เฮาก็ยังเลือกออก อันใดมันกินได้ก็จั่งเอา ผลทานของเขาสูญหาย บ่สูญหาย ได้คือเก่า เป็นเหมือนเดิม เขาก็นำไปกินก้างปลาคือเก่าเขานั่นแหละ พวกนี้เฮ็ดใส่กัน พวกแม่ครัวเด้อ สูไปต้มมาให้กูกิน กูบ่ได้กินเด้นั่นน่ะ หัวปลาก็มี ก้างปลาก็มี สูก็รู้จักเลือกออกแนวเป็นหยัง สูคือว่าสแต็กเองโลดแนวซั่น ขี้ร้ายปานนี้เนาะ แม่ครัวกูก็บ่เป็นตาแซ่บจักคนไปก็เลย มีแต่อีแหล่ๆ อีหนึ่งก็คืออีเกียดังวีดนี่ โอ้ย อีหนึ่งก็หน้าบักใหญ่ เตดๆ อยู่ โอ้ย ใครได้แต่รถพามันขวม ฮังเผิ้งฮ้าง แตกออก ตัดสิน รู้จักฮังเผิ้งฮ้างวะ บ่เป็นตาหน้าดู มื้อนี้ก็คือกัน เพิ่นพากันขี่ซาเล้ง ซาเล้งเขาเป็นปีนปีน ขาสี่ปางงาง โอ้ย ฮังเผิ้งฮ้าง โซ่ฮังเผิ้งฮ้าง พากันหัวว่าซั่น แม่ครัวก็บ่เป็นตาแซ่บจักคน อีหลีแหละ แต่เบิ่งอีเป็ดเนี่ย หน้าบักใหญ่นั่นน่ะ เป๊ะๆ อยู่ อีกหนึ่งมาไว้นั่นก็อีปุ้งอีก อีหนึ่ง จักอีเป็ด จักอีปุ้ง อีนี่อีจวงนี่ผู้หนึ่งนี่ก็เลย แล้วเบิ่งจั่งใด โอ้ย เป็นตาเจ็บท้อง แนวกินมันเฮ็ด เป็นตาเจ็บท้อง เจ็บท้อง แต่ว่าอีเกียดังวีดเฮ็ด เป็นตาเข้ม ตาหยังโพดเนาะ เป็นตาใส่เกลือหลาย เป็นตาใส่เกลือหลาย จั่งซั่นล่ะ หลายโพด อีซิงวิ่งเด้ มาแล้วว่าอีซิงวิ่ง อีซิงวิ่งก็เป็นตาเป็นคืนๆ นะ แนวกินมันเฮ็ดนะ เป็นตาคืน ตาคืน โอ้ย เอาเป็นหยังกูกินนี่เนาะ บาดนี้เนาะ ทั้งคือก็เป็นตาส้มปี๊ดๆ นะ เหลือขั้ว แต่ละคนสุดยอด บ่เป็นตาสแต็กจักคนนะ แม่ครัวก็มีแต่ผู้ขี้ร้าย บ่เป็นตาเข้าไปได้ครัว จั่งซั่นแหละ เราบ่ให้กำลังใจเขา สูอย่าคิดว่าสูสิได้ผัวอีก ให้กำลังใจเด้ ถ้าเว้ากันนะ ห้าวอยู่ซั่น ว่าซั่นเอิ้นอีซิงวิ่งว่ะ มันคือควายขึ้นใหม่นี่ไง ควายไปนั่งแงะแงะแงะนะ ด่าแหล่ๆ ดำๆ ซะ โอ้ย อีห่าเอ้ย หัวใส่กันกับเอียนเกียร์ดังบีกเลย โอ้ย ยังคือกันคัก ให้กำลังใจเด้สู ขี้ร้ายปานนี้ สูไปผูกคอตายมาเกิดใหม่ซะ หามันงามกว่าเก่า ฟังเอาเด้อ 15 ค่ำเดือน 7 มันถืกเดือนมิถุนายนเนาะ แต่ว่าวันที่เท่าใดจื่อบ่ได้ จื่อได้แต่ส่ำนี้แหละ ส่วนวันเวลาเดือนปีจื่อหยังบ่ได้ แม้กระทั่งกลางคืนมืดกับแจ้ง ยังเป็นคือบ่มีมืดบ่มีแจ้งอยู่แล้วนะ เป็นอยู่จั่งซั่น จักมันเป็นจั่งใดล่ะ มันเป็นแบบนั้นแหละ บอกบ่ถูกดอก บ่มีมืดบ่มีแจ้ง กลางวันกลางคืน วันเดือนปีบ่มีสำหรับเฮา บ่มีวันศีล บ่มีวันพระ มีแต่เป็นอันเดียวกันไปเบิดโลด วันที่มันก็จื่อบ่ได้ ถามวันที่เท่าใดสู เขาบอกเมื่อกี้ก็ถามเขาอีกแล้ว เป็นแต่เขาศูนย์คือหยังนี่ แต่ว่าศูนย์บ่ได้เด้ ถืกด่า แต่ของจำบ่ได้เองเด้ แต่ถามเขาก็นั่นตอบว่า ห้วย อีห่านี่โลดเด้ เนาะ ตั้งแต่เจ้าของจื่อบ่ได้ จักว่า จั่งซั่น แต่เฮาก็ซิ่งด่าก่อน ตัวยากหยัง ถ้าด่ามันแล้วมันก็เซาว่า 15 ค่ำเดือน 7 เป็นโอกาส บัดนี้สูว่าเฮาเฮ็ดให้พ่อแม่ในเจ็ดชาตินี่เด้อ อันเว้าเรื่องของพุทธเจ้า ในมื้อนั้น เอา เว้าเรื่องพุทธเจ้าเป็นประธาน พระโมคคัลลา พระสารีบุตร ถวายอาหารแด่หมู่สงฆ์ที่มาในทั้งหลายแล้ว ถวายกุฏิวิหารเรียบร้อยแล้ว พุทธเจ้าแสดงธรรม พุทธเจ้าแสดงธรรม เรียกว่าอนุปุพพิกถา แสดงธรรมอนุปุพพิกถา แล้วก็แสดงธรรมจักร จักว่าล่ะ แสดงธรรมจักร แล้วก็แสดงอนัตตลักขณสูตร อทิฏฐปริยายสูตร นี่แหละ มื้อนั้นเป็นมื้อพิเศษอยู่เด้ จักว่าล่ะ การแสดงธรรมนี่ กระแสเสียงธรรมอันนี้สิเป็นดุจดังว่าแสงสว่างนำทางชีวิต ให้กับมารดา ผู้ได้ผุดขึ้นมาแล้วจากอบาย ขึ้นไปสู่สวรรค์แล้วมันเข้าใจเด้บัดนี้ ทั้งฟังทั้งไห้เด้ บ่ธรรมดาเด้ อันผู้เป็นแม่น่ะก็เลย ทั้งฟัง โอ้ย ต่อไปนี่แม่สิบ่เฮ็ดอีกแล้ว หลาบจื่อแล้ว ซั่น บาดเกิดมาเป็นคนเป็นแม่อีกคือเก่าล่ะ ลางคนก็เลย เป็นคือเก่า มันลืม จักว่าล่ะ ตอนนั้นมันสำนึกได้อยู่นั่นแหล้ว แต่ว่าบาดตอนเป็นคนมันบ่ได้ติ จั่งซั่นก็มีเด้ นั่นแหละ คือพวกเฮานั่นแหละ มาแต่สวรรค์ก็มี มาแต่นรกก็มี แต่ว่าส่วนมากอบายหลายกว่า ตัดสินมาแต่ไสก็ อสุรกายบ่ กับเดรัจฉาน เฮ็ดแล้วเฮ็ดอีก ว่าอยากมาแต่สวรรค์ บ่ออกจักเทื่อ เฮ็ดเท่าใดหั้งต่ำลงกว่าเก่า ที่แรกว่ามาจากเปรต เฮ็ดที่สอง สัตว์เดรัจฉาน บ้า กูสิบ่มาเทวดาติ เฮ็ดอีกเลย มาจากนรก ว่าซั่น หนักกว่าเก่าอีก จั่งซั้นแหละ เขาเอิ้นว่า เสี่ยงเฮ็ดกระดาษออกจากผ้า อธิษฐานจิต ตะกี้เฮาก็เล่นดี เดี๋ยวนี้เฮาเซาเล่นแน่แล้วล่ะ เนาะ จักสิเคยเฮ็ดบ่ มึงมาแต่ไส นรกนั่น เห็นบ่ล่ะ จั่งซั้นแหล้ว นรกโลด ตาจุ้ยเฮ็ดแล้วบ่ เฮ็ดแล้วบ่ มาแต่ไส แม่นอยู่บ่ ติ โอ้ย ขี้ร้ายปานนั้น บ่เป็นตามาจากสวรรค์ดอก เมียเพิ่นก็ เอ็ดเฮ็ด เมียก็เลย คือกัน คือกัน แต่ว่าก็ได้กันนั่นล่ะ เนาะ ตาสิน จะเบิ่งเมียแล้วเด้อ บุ้งเอ็ดเฮ็ด เอ็ดเฮ็ดไป โอ้ เจ้าเลี้ยงลูกของเจ้าจั่งใด จั่งบ่เลี้ยงให้มันงามไปทางหน้า เนาะ เลี้ยงให้มันขี้ร้ายเด้อ แต่ใส่อยู่ไว้ก็เลย หลังจั่งม่วน เนาะ อีจวง มื้อหนึ่งมึงบ่ได้โซ่หางเผิงห่างนำเขาอ่ะ โซ่หางเผิงห่างเด้ จื่อเอา พวกอันอยากทดแทนบุญคุณ เป็นการสู้ฐานะตนเองเด้ เป็นการสู้ฐานะจิตใจของเจ้าของเอง มันบ่แม่นแค่ฐานะจิตใจเด้ บัดนี้ มันเป็นฐานะความเป็นอยู่พร้อมเด้ นั่นแหละ ถ้าเฮาบ่อยากเว้าเรื่องอานิสงส์ มันมากมายมหาศาลเด้ คุณของมารดาบิดานี่เป็นที่หนึ่งอยู่แล้ว สมัยชาติใดที่บ่มีพระพุทธเจ้า ก็การทำกับมารดาบิดานั่นแหละเป็นที่หนึ่ง นั่นแหละ กองบุญก็อยู่หั่น เพราะฉะนั้นว่าใกล้ผู้เฒ่าเฝ้านรกก็แม่น แต่เจ้าบ่ดี ดูแลผู้เฒ่าเฝ้าสวรรค์ก็แม่น แต่เฮ็ดดีก็ไปสวรรค์ แต่เฮ็ดบ่ดีก็นรกเท่านั้นเด้ ใกล้คนเฒ่าเฝ้าสวรรค์ ใกล้คนเฒ่าเฝ้านรกเด้ มีสองอย่างขึ้นอยู่กับใจเฮา เลยอยากยกฐานะตนเอง แล้วก็ฐานะทางจิตใจก็ขึ้น การตอบสนองกลับคืนมา ลูกเจ้าของก็สิเป็นคนดีพร้อม เป็นคนที่เบิ่งตัวเองพร้อม ว่าตัวเองสำนึกได้แล้ว โอ้ มันบ่ทำแล้วมันคุ้มค่าคือหยังนี่เด้ ปีหนึ่งมีเทื่อหนึ่ง ขึ้นได้ทีละ 7 ทีละ 7 แหม บ่แม่นขึ้นเทื่อเดียวเด้ เอ้า ผู้ใดมีอายุยืนจากนี้ไปหา 10 ปี มันสิได้เท่าใดบัด มัน 70 พุ้นบ่ 70 ก็เป็น 70 ตั๊วเนาะ แม่นบ่ล่ะ ไป 70 พ่อแม่พุ้นแหม แต่ว่า 70 คนพุ้นล่ะที่เป็นแม่มานั่น ผู้ใดมีอายุ 100 ปีก็เท่าใดล่ะบัดนี้เนาะ จั่งซั้นตั๊ว แล้วกูเว้าดอก โอ้ย อย่ายืนเด้อ อีกจักหน่อยนี่ก็ตายโลด หรือตายแม่งเดี๋ยวนี้ก็ตายโลด มันจะเบื่อหน่ายวะ บ่อยากยืนจักเม็ดเด้อ คร้านกินข้าว ให้ทุกคนแก้ไขตนเอง แก้ไขดัดแปลงสิ่งที่ตัวเองผิดพลาดมาแล้ว เฮ็ดไปเถอะ มันสิส่งตัวเองไปเองดอก สิ่งตัวเองนั่นเด้ส่งตัวเอง เพราะว่าสิเป็นทิพยสมบัติทั้งหลาย ที่แต่คนตายไป เจ้าของได้เฮ็ดไว้ บ่แม่นผู้ใดเฮ็ดให้เด้ มันเบิดโอกาสเด้ หลังจากตายจากมนุษย์ไปแล้ว เบิดโอกาสแล้ว มีแต่รับผลของมันที่กระทำไว้ตอนเป็นมนุษย์ สิไปสวรรค์ สิไปพรหมโลก สิไปตกนรกก็ซ่าง เป็นเปรตก็ซ่าง เดรัจฉานก็ตาม นะ แต่เดรัจฉานมีจิตมนุษย์มันก็ไคอยู่ดี ทานตัวเองให้กับฤๅษีชีไพรมั่ง คือพุทธเจ้าเฮา เกิดเป็นเหี้ย ตัวเงินตัวทอง โดดเข้าไฟ ให้พวกนักทรงฌานทั้งหลายกิน เกิดเป็นไก่กระโดดเข้าไฟ เกิดเป็นกระต่ายกระโดดเข้าไฟ อู้ หลายชาตินับบ่ได้ มากกว่าดวงดาวที่ตาเฮาเห็นเดี๋ยวนี้ ที่เพิ่นสละชีวิตเพื่อเป็นทาน สละชีวิตเพื่อไปเป็นอาหารของหมู่นักพรตบำเพ็ญเพียรเด้ คนทรงฌานอธิษฐานสิ่งใดมันก็อยากไปทางสมปรารถนา เพราะเขาเจ้าในขณะนั้นจิตเป็นกลาง มันบ่ตกค้างนำ จักว่าล่ะ หลายอย่าง ค้านเว้าไป อันแต่ว่าเว้าอานิสงส์ มันจะไปเอาแต่อานิสงส์ เฮาเฮ็ดมีจุดเดียว ดับทุกข์อย่างเดียว นิพพานอย่างเดียว บ่เอาอย่างอื่นอีกนะ พอแล้วมันหน่าย จั่งซั้น อันนี้เว้าความสำคัญของวันอุลัมพนสูตร คนจีนเขาสิเอิ้นวันหยังล่ะ คนจีนเขายังเฮ็ดอยู่ แต่ว่ามันผิดวิธีการซื่อๆ เอิ้นวันไหว้บรรพบุรุษ สังเกตเบิ่งเด้อ แต่มื้อนั้นสิ วันไหว้บรรพบุรุษของคนจีนสิมี คนจีนเป็นคนกตัญญูเด้ คิดถึงพ่อถึงแม่ แต่ว่ามันผิดแต่ว่าจูบกระดาษให้กันนี่นะ แต่แม่นว่าเพิ่นมีอาหารนั่นๆ นี่ๆ ดีๆ ไปวัดไปวาดีๆ อุทิศสิดีอยู่ อันนี้ไปจูดบั้งกะโพกนะ เสียเงินซื้อบั้งกะโพกก็แพงแล้ว อยากไล่อีก จูบกระดาษอีก แต่ว่าดีอย่างหนึ่งที่จิตใจของเขาเจ้านึกถึงคุณของบรรพบุรุษ นี่หม่องมันดี คือเขาเจ้าเป็นคนบ่ลืมคุณคน จักบ่ล่ะ จั่งซั้นแหละ แต่เบิ่งเด้อ มันสิตรงกันบ่กับเขาเจ้าเฮ็ด คนจีน เขาเจ้าเฮ็ดนั่น วันไหว้บรรพบุรุษเนาะ แม่นบ่ อันนั้นละ แม่นบ่ฮู้ว่าซั่น แต่ของฮู้อยู่ผู้เดียว จักสิถามไผ ปานนักจัดรายการวิทยุ เว้าผู้เดียวเด้ นักจัดรายการวิทยุก็เลย อันนี้มีคนอยู่ แต่ว่าบ่แม่นคน ถ้าถามผู้ใดก็สึงหลึงอยู่ จักแม่นหยัง เนาะ เอาซั่นจังเนาะกับไผ ผู้เดียว ผู้หนึ่งเอาแต่อันใดบ่จริงบ่เอามาเว้า ย้านแต่ผิดแต่พลาด บัดผู้ฟังก็สึงหลึงอยู่ มันซึมซ้ำนั่นอีหลีแหละ มันจะสูญคือหยังนี่เด้ อย่าลืม ปีหนึ่งมีเทื่อเดียวเท่านั้น หมายถึงว่า มารดาบิดาที่ตกนรกอยู่ก็ขึ้นได้ แต่ว่ามีข้อเว้นอยู่เด้ ที่เหนือยิ่งกว่านั้นไปคืออนันตริยกรรม มารดาบิดาของใครก็ช่าง ทำอนันตริยกรรมเอาไว้ไม่ได้ แต่ว่าต้องเป็นผู้อื่น ล็อกอื่นเข้ามาแทน เข้าใจบ่นี่ ว่ามารดาเฮาเคยฆ่าพ่อฆ่าแม่ เคยทำสังฆเพทจั่งซี้ ในชาติที่สาม ก็ต้องเอาผู้ที่สี่ขึ้นมาเป็นที่สาม เข้าใจบ่นี่ เว้นไว้ อนันตริยกรรมเป็นของหนัก ธรรมดาคือคุณพ่อคุณแม่นี่ก็เป็นของหนักในทางคุณแม่นบ่ ถ้าทางโทษก็หนักในทางโทษคือกัน จั่งซั้นแหละ บ่ได้ ถ้าพวกอนันตริยกรรม พยายามฆ่าพระพุทธเจ้าจั่งซี้ แต่คนเฮ็ดสังฆเพทนี่มากที่สุดเด้อ ยุยงสงฆ์แตกแยกกันมากที่สุด บ่ว่าคน บ่ว่าภิกษุสามเณร มากที่สุด ตัวนี้แหละ จั่งซั้น ถ้าบ่มีตัวนี้นะ มันบ่มีปัญหาดอก บรรลุมรรคผลได้เบิดนั่นแหละ อชาตศัตรู ถ้าบ่ได้ฆ่าพ่อนี่ติ บรรลุอรหันต์ชาตินั้น เข้าใจบ่ล่ะ จั่งซั้นแหละ ขนาดเทวทัตยังมีโอกาสเด้ ตอนลาวเข้ามาบวชใหม่ๆ ลาวฝึกหัดปฏิบัติดีคือหยังนี่เด้ ลาวก็ทรงฌาน เจริญฌานหยังของลาว ลาวเน่งจนว่าสามารถแสดงฤทธิ์ได้ ฌานสมาบัติ 8 เห็นบ่ล่ะ อภิญญาห้าลาวเฮ็ดได้เบิดเด้ แต่ลาวก็มีจิตละโมบอยากเป็นพระพุทธเจ้าซื่อๆ ลาวอยากฆ่าพระพุทธเจ้า คือว่าล่ะว่าลาวอธิษฐานมาส่ำนั้น อธิษฐานมาว่า กูสิเป็นคู่อาฆาตมึงตลอดไป ตราบเท่าเม็ดดินในกำมือกู หรือหว่านไปนั่น จักว่าล่ะ แต่ว่าขณะนั้น ด้วยพุทธานุภาพ ถ้าเพิ่นเปลี่ยนจิตใหม่นี่ ก็บรรลุได้เด้ เปลี่ยนจิตถอนความยึดมั่นถือมั่นนั่นออก บรรลุได้คือกัน มันบ่ธรรมดาเด้ พุทธานุภาพหั่นน่ะ เฮ็ดได้เบิดนั่นน่ะ กินจะมาอเมริกามันก็ได้เบิด แต่ว่าเขาบ่เฮ็ดเอา จั่งซั้นตั๊ว บ่เฮ็ดเอาก็ซ่างแม่งแล้ว มึงเฮ็ดเอาเองเนาะ ยังก็ดี ซั่นแหละ ผู้ใดอาฆาตเฮาให้เอาใส่กระสอบโลด อย่าเอาส่ำกำมือ มันน้อย ผู้ใดอาฆาตกูเอาใส่กระสอบเด้อ มันน้อย จักบ่ เบิ่งดูมึงสิไปฮอดพุ้นอยู่บ่ ไปก็แล้วกัน นั่นแหล้ว ทุกสิ่งทุกอย่างรวมอยู่ที่จิตของเฮาเองเด้อ บ่ได้อยู่ไสเด้ บ่ว่าบุญหรือว่าบาป ชั่วหรือดี อยู่ที่จิตของเฮาเป็นผู้คิดนึก นั่นแหละ ให้เลือกคบกัลยาณมิตรที่ดี คนที่ชักชวนไปทำบุญทำทาน คนที่บ่ชวนเว้าพื้นคน คนดีนั่นน่ะ บ่เว้าพื้นคน บ่ชักชวนไปทางเว้าพื้นคน บ่ชักชวนไปเล่นการพนัน ไปกินเหล้า บ่ไปขัดขวางความดีของผู้อื่น มักทำบุญทำทาน มักซ่อยเหลือคน เว้าแต่สิ่งดีๆ เว้าแต่แนวที่กลับคืนมาย้อนมาทำลายตัวเอง สิ่งที่เป็นกุศล นี่เขาเอิ้นคนดี ถ้าเฮาไปเว้านำแล้วชวนเฮาเว้าพื้นอันนั้น มันบ่ดีแล้วล่ะ ให้ถอยออก ถ้าเขาเว้าชวนไปทำความดี ความนั้น หรือว่ายกย่องความดีของผู้อื่น มันสิเอาความเลวเข้ามาขัดแย้ง นี่แหละ เอาธรรมตัวนี้ไปเทียบเด้อ หนีปั๊บโลด ถ้าบ่มีผู้ใดคบก็คบกับสติเจ้าของนั่นแหละ บั้นสุดท้ายบาดสิตายในลมหายใจขาดจริงๆ ไผสิไปซ่อยไผได้ เจ้าของเองตั๊ว เป็นที่พึ่งของเจ้าของแหม ลมหายใจนั่นแหละ เป็นกัลยาณมิตร สตินั่นแหละ สติกับลมหายใจแนบเข้าไปนั่น ตายในลมหายใจมันสิไปไส มันบ่ได้มีหม่องคิดถึง จักว่า มีเท่านี้หนึ่งเด้ รวมมาทั้งเบิดน่ะ อันอื่นๆมันอ้อมโลก บ่ว่าสิเป็นมโนมยิทธิ สิเคิ่งกำลังหรือเต็มกำลังมันอ้อม เฮาก็ฝึกเป็นอยู่ดอก เฮาก็เฮ็ดเป็นอยู่ ถ้าไปเห็นนั่นเห็นนี่แล้ว เอาแล้ว นำหากันอีกแล้ว จักแม่นอีหยัง ขนาดแม่กับลูกก็ผิดกันเด้ มันธรรมดาเด้ แล้วผู้นั้นติดอยู่หั่น ผู้นี้ติดอยู่นี่ก็ว่าเด้ เลยบอกว่าทุกอย่างน่ะเห็นจริง แต่มันไม่ใช่ความจริงเด้อ เห็นจริงๆ แต่มันไม่ใช่ความจริง ล้วนแล้วแต่เป็นสิ่งที่หลอกทั้งนั้นเลย ทุกสิ่งทุกอย่างที่เฮาเห็นไม่มีอยู่จริง นั่นแหละ อย่าเอาจิตไปติด อย่าไปชิน อย่าไปจับ อย่าไปดึงเข้ามา ลมหายใจนี่นะ มันจั่งบ่มีรูปร่างตัวตนเนาะ มันสำบายแท้ๆเด้ ถ้าบ่มีอีหยังเข้ามาติดในจิตในใจเฮา ถ้ามันติดแล้วมันก็คิดหา มันก็ปรุงแต่งนึกคิด มันเป็นแบบนั้นแบบนี้ เป็นทุกข์บ่ล่ะ นึกคิดอยากให้มันเป็น ว่า คือเฮาอยากให้ผู้นั้นเป็นแบบนั้น เป็นแบบนี้นั่นแหละ นั่นแหละ จิตมันติด มันสร้างล่ะ สร้างภพแล้วเด้นั่นน่ะ อารมณ์ความรู้สึกเกิดขึ้น ภพเกิดแล้ว ลมหายใจนี่นะ แน่นิ่งอยู่ในนี่นะ อยู่ในฐานแห่งที่ตั้งแห่งสมาธิเฮาเอง ฐานที่ตั้งแห่งจิต เฮ็ดฐานใดฐานหนึ่งให้มันเกิดขึ้น ที่เฮาเอาอุณาโลมเป็นฐานนั่นแหละ อยู่จั่งซี้ แล้วมันก็เฝ้าสังเกตจิตของเจ้าของเองดอก มันสิเฝ้าสังเกตความคิดเจ้าของเองดอก คิดไปแล้วดึงมา คิดไปแล้วดึงมา ดึงมา ดึงไป ดึงไป ดึงมา มึงคิดไปโลด แต่ว่ากูบ่ไปนำมึงนี่นะ มันจบตันตัว วิธีสิบ่ได้ยากจักเม็ดเนาะ เฮ็ดอยู่ไสก็ได้ เพราะว่ามันอยู่ไส มันบ่ได้เกี่ยวกับสถานที่เด้ บ่ได้เกี่ยวกับภูเขาดินฟ้าอากาศเด้ คือหลวงปู่มั่นหลวงปู่บัวเพิ่นว่ากันนั่น อยู่ในหูดังเฮานี่แหละ เฮาเว้าง่ายๆนี่ตัวบัดนี้ อยู่ในหูดัง พระอรหันต์ในหูดัง ทางเข้าไปนิพพานก็ในหูดังเฮานี่แหละ เป็นจั่งซั้นแหละ เอา สมาทาน